ޝުކުރިއްޔާ. ނިމިދިޔަ ސަރުކާރުން ގެންގުޅުނު މާލީ އަދި އިޤްތިޞާދީ ސިޔާސަތުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް މިދިޔަ ފަސް އަހަރު ބޮޑު ހީނަރުކަމެއް ކުރިމަތިވެ، ރާއްޖޭގެ ދަރަނި ދުވަހަކުވެސް ބޮޑު ނުވާ މިންވަރަށް އުފުލިފައިވާކަން މާލީ ހިސާބުތަކުން ދައްކާ. އެގޮތުން ގިނަ ބައެއްގެ ޝަކުވާއަކަށްވީ މަސް ގަންނަ އަގު ކުރީ ސަރުކާރުން ބޮޑުކުރުމަށްފަހު، މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާ ނުދީ އޮތުން. މިކަމުގެ ހަގީގަތް ނޭނގޭ ބައެއް ފަރާތްތަކުން ބުނަމުން ދިޔައީ މަސްވެރިންނަށް ލިބެންޖެހޭ ފައިސާ ހުއްޓުނީ މި ސަރުކާރުން ވެރިކަމާ ހަވާލުވުމަށްފަހުގަ ކަމަށް. އެހެންނަމަވެސް، މަސްވެރިކަމާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް ވިދާޅުވީ، ކުރީ ސަރުކާރުން މަސް ގަންނަ އަގު 17 ރުފިޔާއިން 25 ރުފިޔާއަށް ބޮޑުކުރި ނަމަވެސް، ދައުރު ނިމުނުއިރުވެސް އެ ރޭޓްގަ މަސްވެރިންނަށް އެއްވެސް ފައިސާއެއް ދޫކޮށްފަ ނުވާ ކަމަށް. މަސްވެރިންނަށް ބަރާބަރަށް ފައިސާ ދެވޭނެ އަގަކަށް އަޅުމެން މިގެނޭ. އަދި މިއަގަކީ މީ ރައީސް ޑޮކްޓަރ މުޢިއްޒު އެމަނިކުފާނުގެ ކެމްޕޭންގަވެސް ވައުދުވެވަޑައިގެންނެވި ގޮތަށް 20 ރުފިޔާއަށްވުރެ ދަށް ނޫން އަގެއްގަ އަޅުމެން މި އަގު މި ހަމަޖެއްސީ. އިރާދަކުރެއްވިއްޔާ އަޅުމެން މިދަނީ މި ގެނެވުނު ބަދަލާ އެކީގަ މިހާރު މަސްވެރިންނަށް ދޭން ހުރި ބެކްލޮގް އެއްކޮށް ފިލުވާލާ، ބެކްލޮގް ފިލުވާލުމަށްޓަކާވެސް އެނގިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވައިގެން ފެސިލިޓީއެއް ހޯދައިގެން ވެސް މަސްވެރިންނަށް ދޭން އޮތް ފައިސާ އެއްކޮށް ދީ ހަލާސް ކުރުމަށްފަހު، ބަރާބަރަށް މަސްވެރިންނަށް ފައިސާ ދެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުން އެއީ މިވަގުތު އަޅުމެންގެ އެންމެ މުހިއްމު އަމާޒު. އިޤްތިޞާދީ ގޮތުން ބޮޑެތި ގޮންޖެހުންތަކެއް ގައުމަށް ކުރިމަތިވެފައިވީ ނަމަވެސް، ސަރުކާރުން ނިންމާފައިވަނީ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅުގެ ބައެއް ރަށްރަށަށް މި ފަހުން ކުރެއްވި ދަތުރުގައިވެސް ވަނީ މިކަން ފާހަގަކުރައްވާފަ. އެގޮތުން ކުރިއަށް އޮތް ތިން މަހަކީ އިޤްތިޞާދީ ގޮތުން ދަތި ދުވަސްތަކެއް ނަމަވެސް، ރައްޔިތުން ބޭނުންވާ ތަރައްގީގެ ކަންކަން ހުއްޓާ ނުލާ ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ކުރިއަށް މިއޮތް ދެ މަހެއްހާ ދުވަސް، ދެތިން މަސް ދުވަސް އެންމެ އުނދަގުލީ ކަން ދިމާކުރި ގޮތުން. އަޅުގަނޑުމެންގެ އާމްދަނީ ހޯދުމު ކަންތައްތައް ވަރުގަދަ ކުރަން ޖެހިފައި މި ދަނޑިވަޅުގަ އެންމެ ހައްސާސް ވަގުތު މީ. އެހެންވީމަ، މި ކުރަން ނިންމާފަހުރި ކަންކަން ކުރުމުގަ ކުރިއަށް ދާއިރުގަ މިދެންނެވި ބީދައިން އަޅުގަނޑުމެން މަސައްކަތްކޮށްފިއްޔާ، މިއަހަރުގެ ބާކީ އޮތްބައި، ދެވަނަ ކުއާޓަރުން ފެށިގެން ގޮސް ތިންވަނަ ކުއާޓަރަށް ނޫނިއްޔާ މިދަންނަވާހެން މޭ، ޖޫން، ޖުލައި ހިސާބު އަދި އެއަށްވުރެ ފަހަށް، ޖުލައިގެ ފަހަށް އިރާދަކުރެއްވިއްޔާމު، މާ ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އިޤްތިޞާދީ ގޮތުން ގައުމަށް ގެންނަ ބަދަލުތަކާއެކު މިއަހަރު ރާއްޖޭގެ އިޤްތިޞާދަށް 5.2 އިންސައްތައިގެ ކުރިއެރުމެއް އަންނާނެ ކަމަށް އިންޓަރނޭޝަނަލް މޮނިޓަރީ ފަންޑް، އައިއެމްއެފުން ވެސް ވަނީ ލަފާކޮށްފަ. ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު ދެނެގަތުމަށް އައިއެމްއެފްގެ ވަފުދެއް މިދިޔަ މަހުގެ 23ން މި މަހުގެ 6 ވަނަ ދުވަހުގެ ނިޔަލަށް ރާއްޖެއަށް ކުރި ދަތުރަށްފަހު ނެރުނު ނޫސް ބަޔާނެއްގައި ބުނެފައިވަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަޝްރޫއާއެކު ރާއްޖޭގަ ފަތުރުވެރިންނަށް ހިދުމަތްދޭ ފެސިލިޓީތައް އިތުރުވެ، އިޤްތިޞާދީ ގޮތުން މަންފާ ކުރާނެ ކަމަށް އެ ވުޒާރާއިން މިވަނީ ލަފާކޮށްފަ. ދުބާއީގަ ކުރިއަށްދާ ވޯލްޑް ގަވަމަންޓް ސަމިޓް ގަވެސް އޭގެ ހަވާސާގެ ތެރެއިން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހަށް ކުރެއްވި އިޙްތިރާމްގެ ޒިޔާރަތުގަ އައިއެމްއެފްގެ މެނޭޖިން ޑިރެކްޓަރ ކްރިސްޓީނާ ޖޯޖީވާ ވެސް ވަނީ ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތްތައް ފާހަގަކޮށް ތައުރީފްކޮށްފަ. އެގޮތުން ދެމެހެއްޓެނިވި ގޮތެއްގަ އިޤްތިޞާދީ ކުރިއެރުމާ ހަމަޖެހުމަށް މަގުފަހިކޮށްދެވުމަށްޓަކާ ޙިކްމަތްތެރިކަމާ ދުރު ވިސްނުންފުޅާއެކު ސަރުކާރުގެ ހިންގުމަށް އިޞްލާޙުތައް ގެނައުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އަހައްމިއްޔަތު ޖޯޖީވާ ވަނީ ފާހަގަކުރައްވާފަ. އައިއެމްއެފްގެ އިތުރުން ވޯލްޑް ބޭންކުން ވެސް ވަނީ އިޤްތިޞާދީ ކުރިއެރުމަށް ރާއްޖެއިން ކުރާ މަސައްކަތްތަކަށް ތައުރީފްކޮށްފަ. އަދި ރާއްޖޭގެ ތަރައްގީއަށް ވޯލްޑް ބޭންކްގެ ފުރިހަމަ އެއްބާރުލުން ލިބޭނެ ކަމަށް އެ އިދާރާގެ ފަރާތުން އެންމެ ފަހުން ރާއްޖެއަށް ވަޑައިގެންނެވި ވަފްދުން ވެސް ވަނީ ފާހަގަކޮށްފަ. ސަރުކާރުން ވަނީ އުމްރާނީ ގޮތުން ގައުމަށް އިންގިލާބީ ބަދަލުތަކެއް އަންނާނެ މަޝްރޫއުތަކެއް ފަށާފަ. ބާރު ދުވެއްޔެއްގަ މި މަޝްރޫއުތަކުގެ މަސައްކަތްތައް ކުރިއަށްދާއިރު، ކުރިމަގުގަ ރާއްޖޭގެ އިޤްތިޞާދަށް މި މަޝްރޫއުތަކުން ފޮނި މީރުކަން ލިބިގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ.